মুহূর্ত জন্য এটা ডাঙৰ খবৰ লৈ আহিছো হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে এবাৰ নিৰ্বাচন আয়োগত অভিযোগ দাখিল কৰা হৈছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে নিৰ্বাচনী বিধি উলংঘা কৰাৰ অভিযোগ এই মুহূর্তত DY365 ডিজিটেলৰ ৰকসকলক জনায় আছে ছত্তীশগড় নিৰ্বাচনৰ প্ৰচাৰত নিয়ম উলংঘা কৰিছে হিমন্ত বিশ্ব শর্মাই কংগ্ৰেছৰ এটা সজাতি দলে নিৰ্বাচন আয়োগক দিছে এই অভিযোগ জনায় আছো মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বিরুদ্ধে নির্বাচন আয়োগত অভিযোগ দাখিল করেছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার বিরুদ্ধে নির্বাচনী বিধি উলঙ্ঘা করার গুরুতর অভিযোগ ছত্তীশগড় নির্বাচনের প্রচারত নিয়ম উলঙ্ঘা করেছে হিমন্ত বিশ্ব শর্মায় কংগ্রেসের এটা সজাতি দলে নির্বাচন আয়োগক দিয়ে এই অভিযোগ আর হিমন্ত বিশ্ব শর্মার বিরুদ্ধে আপত্তিজনক মন্তব্য করার অভিযোগ কংগ্রেসের তরফের পর আমি জানাই আছো গৃহমন্ত্রী অমিত শাহর বিরুদ্ধেও দাখিল করেছে অভিযোগ কেবল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা নয় কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর বিরুদ্ধেও এই অভিযোগ দাখিল করেছে কংগ্রেসের এই অভিযোগক লৈ প্রতিক্রিয়া প্রকাশ করেছে হিমন্ত বিশ্ব শর্মায় নির্বাচন আয়োগের প্রতিটি প্রশ্নের উত্তর দিবলৈ মই সাজু আছো নির্বাচন আয়োগের পৰা যি প্রশ্ন আসে সেই প্রশ্নের উত্তর দিবলৈ মই সাজু আছো বুলি কৈছে মোৰ বিৰুদ্ধে কংগ্ৰেছে অভিযোগ দিয়াটো নতুন কথা নহয় আমি জনাই আছো ছত্তীশগড় নিৰ্বাচনৰ যি প্ৰচাৰ সভা প্ৰায়ে দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী গৰাকীক আৰু নিৰ্বাচনী প্ৰচাৰ সভা জনসভাত বিভিন্ন ধৰণৰ মন্তব্য কৰিছে কিন্তু এই মুহূৰ্তত জনাই আছো হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে নিৰ্বাচন আয়োগত অভিযোগ দাখিল কৰা হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে নির্বাচনী বিধি উলঙ্ঘা করার গুরুতর অভিযোগ ছত্তীশগড় নির্বাচনের প্রচারত নিয়ম উলঙ্ঘা করেছে হিমন্ত বিশ্ব শর্মায় কংগ্রেসের এটা সজাতি দলে এই নির্বাচন আয়োগক এই অভিযোগ দাখিল করেছে হিমন্ত বিশ্ব শর্মার বিরুদ্ধে আপত্তিজনক মন্তব্য করার অভিযোগ কংগ্রেসের গৃহমন্ত্রী অমিত শাহর বিরুদ্ধেও এই একই অভিযোগ দাখিল করেছে মন্তব্য আছে আগবাইছো हमने 8 ज्ञापन दिए हैं 8 शिकायतें की है पहला शिकायत केंद्रीय गृह मंत्री के खिलाफ था उनके एक बयान को लेकर छत्तीसगढ़ में जिन्होंने बयान दिया है उसके बारे में हमने एक ज्ञापन दिया है दूसरा ज्ञापन असम के मुख्यमंत्री जिन्होंने एक खतरनाक बयान दिया है वो भी कवर्धा में छत्तीसगढ़ में 18 तारीख को उसको लेकर हमने शिकायत की है तीसरी शिकायत जो केंद्र सरकार की ओर से जो सिविल सर्वेंट हैं जो रथ प्रभारी बनाने का एक नोटिफिकेशन निकाला गया है और जो हमारे सेना है जो सर्विंग ऑफिसर हैं उनको ये जो सेल्फी पॉइंट को लेकर एक नई योजना चलाई जा रही है उसके के बारे में भी हमने एक ज्ञापन दिया है देखिए मेरा कोई समस्या नहीं है मेरा ऊपर कांग्रेस एलिगेशन लगाते रहता है मैंने जो मुद्दा उठाया सही मुद्दा उठाया और मैं इसको कमीशन से अगर मेरा ऊपर नोटिस आते हैं मैं जवाब भी दे दूंगा सर एनसीईआरटी ने इंडिया बहुत ये काम बहुत अच्छा हुआ है भारत का जय जयकार होना चाहिए देश में ठीक है।